6 জুলাই 2025 তাৰিখে নামৰূপ তিনকুণীয়া গাঁৱত আদিবাসী মহিলা সমিতিৰ এক কমিটি গঠন কৰা হয়। ৰেণুকা বেচৰা সভানেত্ৰী আৰু ৰূপালী বাস্কে সম্পাদিকা হিচাপে নিৰ্বাচন কৰি মুঠ 23জনীয়া এক শক্তিশালী মহিলা কমিটি গঠন কৰা হয়। কমিটিটো গঠন কৰা সভাখনিত আদিবাসী ছাত্ৰ সন্থা ডিব্ৰুগড় জিলা সমিতিৰ সাংগঠনিক সম্পাদক জিতেন বাগ, প্ৰচাৰ সম্পাদক মিখেল পৰ্তি, নাহৰকটীয়া আঞ্চলিক সমিতিৰ সহকাৰী সম্পাদক চানু বেচেৰা, তিনকুণীয়া প্ৰাথমিক গোটৰ সভাপতি মংলা বাস্কে, সমাজসেৱক দানিয়েল মুৰ্মুসহ কেইবাজনো গণ্যমান্য ব্যক্তি উপস্থিত থাকে। गांव के पवित्र स्थान के एक प्रांगण में उपस्थित থকা আজ আমরা यहाँ যি সভাৰ আয়োজন কৰে, এই সভা পৰিচালিত কৰা সন্মানীয় সভাপতি দানিয়েল দা और এই সভা में उपस्थित থাকা আশা ডিব্ৰুগড় জিলা সমিতি के সম্মানীয় সাংগঠনিক সম্পাদক জিতেন বাগ দাদা, আশা নাহৰকটীয়া আঞ্চলিক সমিতি के সহ সম্পাদক সানু বেসরা ভাইটি, আশা তিনকুনিয়া গাঁও प्राथमिक गुट के सभापति मंगला बास्के भाईटी, आशा तिनकुनिया गांव के प्राथमिक गुट के বিষয়ববীয়া মা और हिया এই মিটিংটা में সভা में উপস্থিত থাকা মোৰ শ্ৰদ্ধাৰ আয়মান, দিদিমান, ভাইমান, সবাই মানকে সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আশা ডিব্ৰুগড় জিলা সমিতিৰ সৈতে সবাই মানকে জনাই ধন্যবাদ জ্ঞাপন করো। তো আজকের এই সভাটা আয়োজন করা हमरे सानू भाईटी के और धन्यवाद मैं ज्ञापन करो। तो आज इस शांत समय में यहाँ उपस्थित का मोर श्रद्धार दीदी मान के आयु मान के ইতিমধ্যে সানু ভাইটি বলতে গেলে যে আজকের মিটিংটা কি খাতির यहाँ আয়োজন করা হয়। আজ এই মিটিংটা কি খাতির আয়োজন করা হয়, সানু ভাইটি ইতিমধ্যে বলতে গেলে যে আজ তিনকুনিয়া गांव में आदिवासी महिला कमिटी बनाइके লাগিন আজকের এই মিটিংটা আয়োজন করা হয়। আজ তিনকুনিয়া গাঁও মে আদিবাসী মহিলা কমিটি বানাইটা কি খাতির আজ প্রয়োজন হয়, ইতিমধ্যে কিছুমান বাত हमने সম্মানীয় জিতেন বাগ দাদা বলকে গেলেই। আজ हमने ঘর একটা সুন্দর করে রাখলে হলে ঘরটাকে অকল বাটা মোটা মানুষটা যদি একলা আমি ঘরটাকে ঠিক করে রাখলে পারি জানো, ঘরকে যদি মহিলা মানুষটা সহযোগ নাই করি হলে পারি জানো, ঘর একটা ঠিক করে রাখলে হলে যেরকম ঘর একটা ঠিক করে খাতির ঘরকের মা আদমিকের বিশেষ ভূমিকা থাকেলা। বেশি হামনি দেখিলা ঘর একটা সুন্দর করে লাগে নারী মানুষকে মা আদমিকের বেশি হাত রাহেল রাহেল নাই বলা তো জনটা ঘর में যদি মহিলা নাই রাহেলা না মা আদমি নাই হেলা ঘরটা বহুত কষ্ট সে জানেলা হয় না বলা তো মা আদমিটাই ঘর একটা সড়ককে রূপ দেখলে পারে, নিজের বেটা বেটিকে খোয়া দুয়া করে ঘরটা সুন্দর পরিচালনা করে একটা মা আদমিকের একটা হাত রাহেলা। সেরকম মা আদমিকের প্রচেষ্টা সে ছুয়া পুতা গিলা भी ভবিষ্যতের দিন में बहुत आग बाढ़े पारे ना হয় না বলা তো জন घर के মা আদমি না रहला वो घर के छुआ पुता গিলা কিরকম कितना কষ্ট পায় না, মা के যখন মরম নাই পায় না হয় না বলা তো মা के মরম के সমান কোনো মরম नहीं কাহেলা, মা के সমান दुनिया में কেউ নাই কি, যার মা নাকি ওকে पूछ के देखा माँ ना থাকলে कितना दुख लागेला হয় না বলা তো যার মা নাই के ओके कितना दुख लागेला, माँ অবিহনে জীবন বিতাই के লাগে, যার মা है वो बहुत भाग्यवान হয় না। तो सहले घर একটা ঠিক করে के लागिन घर के सराग के दर्जा देख के लागिन মা আদমি के বেশি হাত রাখে। ওহেরকম ঘরটা যেরকম সুন্দর করে के लागिन মা আদমি के ज्यादा हाथ রাহেলা, হানিকের সমাজটাকেও সুন্দর করে के लागिन মহিলা আদমিকের মা আদমিদের হাত রাখে একটা প্রয়োজন হ্যাঁ। আজি মহিলা আদমিকের অবিহনে নারী মানকের অবিহনে মা দিদি মানকের অবিহনে সমাজ একটা চালা একটা বহুত কঠিন। সমাজটাকে সুন্দর করে কে লাগিন সমাজটাকে हमनी আগুয়াই লাগে কে লাগিন সমাজটাকে हमनी আগুয়াই লাগে কে লাগিন हमनी के नारी मानकेर बहुत जरूरत है। आज हमनी के गांवटा में हमने बोले নাই পারবো যে हमनी के गांवटा एकदम सुंदर है साफा है, हमनी के गांव के समाज गिला भाला बागान के समाज गिला भाला हमनी के बोले পারবোই নাকি। হ্যাঁ তিনকুনিয়া गांव में কিরকম দশা है मैं बोले नहीं पारब, तिनकुनिया गांव के आदमी है बोले पारब, तिनकुनिया गांव के समाजटा कितना सुंदर है मैं बोले नहीं पारब, तिनकुनिया गांव के निवासी गिला तोहनी माने बोले पारबा जे तिनकुनिया गांव के समाजटा कितना सुंदर है, तिनकुनिया गांव के आदिवासी समाजटा कितना आग बढ़ा है, तिनकुनिया गांव में हमने के आदिवासी समाजटा कितना सुंदर है। पढ़ा लिखा क्षेत्र में आग बढ़ा है। कितना हमने के लिखा पढ़ा क्षेत्र में हो, सामाजिक क्षेत्र में हो, कितना तिनकुनिया गांव टा आग बढ़ा है, यहाँ तिनकुनिया गांव के आदमी है बोले के पारे। हमने बाहर के आदमी हमने गपक से बोल देख नहीं पारबो, जखन तक हमने यहाँ स्टडी नहीं करबो, এই गांव के विषय में जखन तक हमने नहीं जानबो।